오늘 먹방 일단 모든 장작 바베큐 오리랑 삼겹살 여러분들. 오리 삼겹살, 그 다음 리뷰 이벤트 하면 여기 소세지 준다 해가지고 이렇게 옵니다. 배고파요. 와, 맛있겠다. 여기 소스, 소스. 야, 먼저 삼겹 바베큐부터 먹어보자. 아, 그게 없네. 쌈 싸먹은 그 쌈이고 요거 무쌈이죠 여러분들. 이게 하나 올리고, 자, 고기 하나, 자, 고기 둘, 자, 고기 셋, 고기 넷, 고기 다섯, 고기 여섯, 고기 일곱, 쌈 하나. 와, 기가 막히다 여러분들. 무쌈. 와, 맛있다. 확실히 싸 먹어야 돼 무조건. 야, 오리 한번 먹어보자. 오리 하나. 야, 오리는 그냥 집어. 그냥 오리 한번 먹어보자. 오리. 와, 이 부추가 진짜 맛있어. 하고, 와, 저도 백김치 별로 안 좋아해요 솔직히. 나도 백김치 안 좋아하고, 솔직히 야, 쌈무랑 부추만 있으면 돼. 이거는. 그리고 소스. 솔직히 저도 백김치 별로 안 좋아해요. 저는 백김치보다 그 빨간 김치가 맛있어요. 맛있을 거 있죠. 맛있을 거 여기도 있어. 소스. 와, 맛있다. 확실히. 다시 무쌈. 자, 고기 하나, 고기 두 개, 고기 세 개, 고기 네 개, 고기 다섯, 고기 여섯, 입에 넣고. 근데 여러분들 이거 오리가 맛있어요, 삼겹살이 맛있어요 여러분들은? 이게 오리만 시키는 분도 있고 삼겹살만 시키는 분도 있잖아. 저는 삼겹살. 오리도 맛있는데 나도 삼겹살. 맞지? 삼겹살은 솔직히 다르잖아. 와, 부추 위에 올려놓고, 위에다가 고기 하나. 이거 뼈 먹어도 되지 않나 여러분들? 먹으면 안 되나? 맛있다. 근데 난 그냥 삼겹살 뼈도 먹었어 원래. 난 삼겹살 뼈 그거 먹으면 안 된다고 했는데 맨날 먹었는데. 와, 끝났다 진짜. 와, 와, 와. 일로와. 내 입으로.
와. 와. 머리 왜요? 머리 멋있지 않아요? 와, 진짜 맛있다. 근데 확실히 난 이 바베큐가 진짜 맛있어. 음. 와, 이 소시지 맛있겠다. 이거 리벨벤 따면 죽어져는데? 음. 아니 근데 진짜 맛있어. 잠깐만요. 자, 여기다가 밥을 하고, 자 고기 삼겹살, 자 오리 소스 한번 뿌려주고, 부추, 다시 삼겹살, 오리 소스 한번 뿌려주고, 마지막 쌈 덮어주고. 와, 와, 이 젓가락 가운데 정확히 넣어야 돼 여러분들. 그래야 안 떨어져요 여러분들. 자, 정확히 넣어서 가운데 힘을 줘서. 음. 와, 와 맛있다. 음. 우리 또 팬가 감사합니다. 저 많이 안 먹어요. 예. 그 지금 최근에 장염이 있어가지고 오늘 많이 먹으면 안 돼. 요것만 먹어, 요것만. 많이 먹으면 안 돼. 요것만 먹어. 오늘 많이 먹으면 안 돼서. 아니 보통 남성분들 이거 시키면 혼자 다 먹어요 여러분들. 이거 1인분이야 1인분 혼자. 아 마지막이야 이게. 너가 나의 마지막이다. 너가 나와 마지막이다. 이 부추는 내일이나 저 나머지 고기로 좀 해서 먹으면 되겠다. 집에 있는 고기로. 냉장고에 바로 넣어버리면 되죠. 이 개꿀이야. 이 남은 반찬 또 내일 먹으면 돼. 오늘 먹방 여기까지.